భారీ వర్షాలతో ముందు జాగ్రత్తగా నెల్లూరులో వరద నష్ట నివారణ చర్యలు చేపట్టారు. తుఫాన్ను ఎదుర్కొనేందుకు సచివాలయ సిబ్బందిని సిద్ధం చేశామన్నారు నెల్లూరు కార్పొరేషన్ కమిషనర్ సూర్యతేజ. రోడ్లపై నీరు ఉండకుండా తగిన చర్యలు తీసుకున్నామన్నారు. దీనికి సంబంధించి పూర్తి డీటెయిల్స్ మా ప్రతినిధి సురేంద్ర అందిస్తారు. ఇటు కార్పొరేషన్కి సంబంధించి ఈ వర్షాలకు సంబంధించినటువంటి ఎలాంటి చర్యలు తీసుకున్నారనే విషయం పైన మనతో మాట్లాడేందుకు నగర కమిషనర్ సూర్యతేజ అంతా ఉన్నారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. సార్ చెప్పండి, భారీ వర్షాలు కురుస్తున్నాయి, తుఫాన్ ప్రభావం కూడా ఉందని వాతావరణ శాఖ సూచిస్తుంది. ఎలాంటి చర్యలు తీసుకుంటున్నారు? మనకి రాష్ట్ర ప్రభుత్వం ఆదేశాలని అనుసరించి నెల్లూరు నగరంలో కూడా ఈ భారీ వర్షాలని తుఫాను సూచనల్ని ఎదుర్కోవడానికి సన్నద్ధతో పనిచేయడం జరుగుతుంది. మనకి నెల్లూరు సిటీలో పనిచేసే అందరూ అధికారులు సిబ్బంది అందరూ కూడా అవైలబుల్గా ఉన్నారు. వాళ్ళని ముందే అలర్ట్ చేయడం జరిగింది. మనకి మొదటి వర్షం ఈరోజు పొద్దున్నే 2:30-3 నుంచి నెల్లూరు నగరంలో స్టార్ట్ అవడం జరిగింది. దానికంటే ముందే మనం 24 గంటల ముందే కావాల్సిన మెషినరీని స్టాఫ్ని డిప్లాయ్ చేయడం జరిగింది. అందుకని ఈరోజు మార్నింగ్ వర్షం స్టార్ట్ అయినప్పుడు కూడా వాటర్ ఎక్కడికక్కడ రిసీడ్ అయిపోయింది. చాలా వరకు మనకి డీసిల్టేషన్ మేజర్ డ్రైన్స్ ఏవైతే నెల్లూరు నగరంలో ఉన్నో డీసిల్టేషన్ చేయడం జరిగింది. లాస్ట్ 2-2.5 నెలల కాలంలో డీసిల్టేషన్ పూడిక తీసేత పనులు జరిగినాయి. సో దానివల్ల కూడా కొంచెం వాటర్ రిసీడ్ అవ్వడం జరిగింది. ఇంకా చోక్ పాయింట్స్ ఏవైతే ఉన్నాయో అక్కడ ఈ రోజు కూడా కంటిన్యూస్గా ఐడెంటిఫై చేసి ఎక్కడికక్కడ ప్లాస్టిక్ కానీ ఏదైనా అడ్డం పెడితే అది తీసే మెకానిజం పెట్టడం జరిగింది. అలానే సిబ్బంది అందరూ కూడా సమన్వయం చేసుకోవడానికి నెల్లూరు కార్పొరేషన్ ఆఫీస్లో కమాండ్ కంట్రోల్ రూమ్ని ఎస్టాబ్లిష్ చేయడం జరిగింది. ఇక్కడ మన కమాండ్ కంట్రోల్ సెంటర్లో 30 మంది పైన సిబ్బంది 3 షిఫ్టుల్లో కూడా ప్రతి షిఫ్ట్లో పనిచేస్తా ఉన్నారు. వీళ్ళందరూ కూడా మనకి సచివాలయాలు ఉన్నాయి. 166 సచివాలయాలు నెల్లూరు సిటీలో ఉన్నాయి. ఈ 166 సచివాలయాలు 1000 మంది పైన సిబ్బంది చేసే పనిని కూడా కోఆర్డినేట్ చేసుకోవడం, ప్రతి ఏరియాలో కూడా ఎవరికైనా డిస్ట్రెస్ ఉంటే అంటే ఎవరికైనా ఏదైనా సహాయం కావాల్సి వస్తే, ఒకవేళ అర్ధరాత్రి అయినా సరే వర్షం పడి వాళ్ళ ఇంట్లోకి ఏదైనా ఇబ్బంది అయినా స్ట్రీట్లో ఏమైనా ఇబ్బంది అయినా సరే దాంట్లో హెల్ప్ లైన్ నెంబర్స్ని కూడా డిస్ప్లే చేయడం జరిగింది. అందరికి ప్రెస్లో ఇవ్వడం జరిగింది, కమ్యూనికేట్ చేయడం జరిగింది. ఈ నెంబర్స్కి కనుక ఫోన్ చేస్తే వెంటనే కూడా ఒక పావు గంటలో అక్కడికి రీచ్ అవ్వటం, అక్కడ ఉన్న వార్డ్ సిబ్బంది రీచ్ అవ్వటం, వాళ్ళని అడ్జస్ట్ చేయటం, ఆ ప్రాబ్లమ్ సాల్వ్ చేయడం కూడా జరుగుతుంది. ఆల్రెడీ స్టార్ట్ చేసి చాలా మందికి కూడా ఇలా ఫోన్స్ వచ్చిన వాళ్ళకి సాల్వ్ చేయడం కూడా జరిగింది. ఆ ఫీడ్బ్యాక్ కూడా తీసుకోవడం జరిగింది. లోతట్ట ప్రాంతాలను ఏమన్నా గుర్తించడం జరిగిందా సార్? వారిని ఏమన్నా సురక్షిత ప్రాంతాలకి ఇప్పటికేమన్నా తరలించే పరిస్థితులు? ఇప్పుడు మనకి మార్నింగ్ నుంచి ఉన్న రెయిన్ఫాల్కి ఎవరిని తరలించడం జరగలేదు. కానీ మనకి కంటింజెన్సీ ప్లాన్ ప్రిపేర్ చేసుకొని ఉన్నాం. మనకి వెంకటేశ్వరం వైపు కానీ లాస్ట్ టైం ఎక్కువ వర్షాలు పడిన 6-7 ఏరియాస్ మనకి అక్కడ ప్రత్యేకమైన అధికారులను అక్కడ నియమించడం జరిగింది. నెల్లూరు మున్సిపల్ కార్పొరేషన్ లిమిట్స్లో వాళ్ళందరినీ కూడా అక్కడ పెట్టడం జరిగింది. వాళ్ళందరూ కంటిన్యూస్గా మానిటర్ చేస్తున్నాం. ఇప్పుడు వరకు అయితే మేము రీహాబిలిటేషన్ సెంటర్స్ ఐడెంటిఫై చేసుకున్నాం. సో ఏవైతే షెల్టర్స్ ఉంటే ఐడెంటిఫై చేసుకొని అక్కడ వసతులు కూడా కలిపి వాటర్ కానీ పవర్ కానీ కల్పించి పెట్టుకోవడం జరిగింది. కానీ ఎవరిని కూడా ఇప్పుడైతే షిఫ్ట్ చేయాల్సిన పరిస్థితి ఇంకా రాలేదు. ఒకవేళ వర్షాలు స్టార్ట్ అయ్యి ఉంటే మాత్రం ఖచ్చితంగా జనానికి కూడా విజ్ఞప్తి, ఎవరైనా ప్రజలకి ఒకవేళ మన ప్రభుత్వం ఎప్పుడైతే మిమ్మల్ని మీరు షిఫ్ట్ అవ్వాలని చెప్తారు వెంటనే మీరు షిఫ్ట్ అవ్వాల్సిన అవసరం ఉంటుంది. సో సహకరించి షిఫ్ట్ అవ్వాలని అప్పుడు కోరుకోండి. ఇప్పుడైతే మనం ఎవరిని షిఫ్ట్ చేయలేదు. నెల్లూరు మొత్తం మీద ఎంతమంది యంత్రాంగం పనిచేస్తుంది ఈ యొక్క వర్షాలు? ఇప్పుడు మనకి ఈ భారీ వర్షాల సందర్భంగా ఇది మోస్ట్ ప్రయారిటీ ఐటెం కింద ఉంది. మనకి 54 వార్డులో సచివాలయాల పరంగా 166 సచివాలయాలు ఉన్నాయి. 160 సచివాలయాలు 1000 మంది పైన సిబ్బంది ఉన్నారు. అందరు సిబ్బంది కూడా ఇప్పుడు ఫీల్డ్ మీద ఉన్నారు. దానికి కూడా టెలికాన్ఫరెన్స్లు తీసుకోవడం జరుగుతుంది. నిన్న ఈరోజు తీసుకోవడం జరుగుతుంది. కంటిన్యూస్గా వాళ్ళు మానిటర్ చేయడం జరిగింది. వాళ్ళందరూ కూడా ఫీల్డ్ మీద ఉన్నారు. వాళ్ళతో పాటు ఇంజనీరింగ్ డిపార్ట్మెంట్ మొత్తం కూడా ఫీల్డ్ మీద ఉన్నారు. టౌన్ ప్లానింగ్ సెక్షన్ కూడా మొత్తం ఉన్నారు. కార్పొరేషన్లో కూడా హెచ్ఓడీస్ని కూడా ఇక్కడ ఇన్వాల్వ్ చేయడం జరిగింది. లోతట్ ప్రాంతాలు ఏవైతే ఉన్నాయో అక్కడ స్పెషల్గా ఆఫీసర్స్ని అక్కడ పెట్టడం జరిగింది. అందరూ ఆల్మోస్ట్ ఆల్ ఇక్కడ అడ్మినిస్ట్రేటివ్ సిబ్బంది తప్ప మిగతా అందరూ కూడా మనకి ఫ్లడ్ డ్యూటీలకి డ్రాఫ్ట్ చేయడం జరిగింది. ఈరోజు కురిసినటువంటి చిన్నపాటి వర్షాలకే ఇక్కడ ఉన్నటువంటి అండర్ బ్రిడ్జ్ల వద్ద కూడా వాటర్ చేరి వాహనాలు కూడా ఆగిపోయినటువంటి పరిస్థితి ఉంది. ఈ వాటర్ నిలబడకుండా ఉండేదానికి ఏమైనా ప్రత్యేకమైన చర్యలు మనకి ముఖ్యంగా నెల్లూరు నగరంలో 3 అండర్ పాసెస్ ఉన్నాయండి. ఈ 3 అండర్ పాసెస్లో కూడా మీరు అబ్జర్వ్ చేస్తే ఈ అండర్ పాసెస్కి సంబంధించి వాటర్ ఎప్పటికప్పుడు పంప్స్లో లిఫ్ట్ అవుతూ ఉంటుంది. సో పంప్స్ రన్ అవుతూ ఉంటే ఆ పంప్స్ ఇది అండర్ పాస్ ఒకటి ఉంది. ఈ అండర్ పాస్ దాంట్లో వాటర్ వచ్చినప్పుడు ఇక్కడ కంటిన్యూస్గా పంప్స్ ఆపరేట్ అవుతూ ఉంటాయి. పంప్స్లో వాటర్ని లిఫ్ట్ చేసి దాన్ని మనం డ్రైన్లోకి పంపించడం జరుగుతుంది. దీనికి ఈ 3 అండర్ పాస్ కూడా ఇప్పుడు మీరు చూస్తే ఎలాంటి వాటర్ లేకుండా కంటిన్యూస్గా లిఫ్టింగ్, అంటే వర్షం పడుతున్నప్పుడల్లా కంటిన్యూస్ లిఫ్టింగ్ జరుగుతుంది. 3 షిఫ్ట్లో కూడా అక్కడ సిబ్బందిని నియమించడం జరిగింది. అందుకని ఇప్పుడు ఎలాంటి అండర్ పాస్ వరకు ఎలాంటి ఇనండేషన్ లేదు, ఎలాంటి వెహికల్ ఆగటం లేదు. మీకు అబ్జర్వ్ చేసే సిటీలో ట్రాఫిక్ యథావిధిగా కొనసాగుతుంది. ఇంత భారీ వర్షం పడుతున్నా సరే
యథావిధిగా ట్రాఫిక్ కొనసాగడానికి కారణం ఇలాంటి పాయింట్స్ ఐడెంటిఫై చేసి ఇలా కమాండ్ కంట్రోల్ రూమ్లో మానిటర్ చేస్తూ ఉన్నాం. సో దీనివల్ల ఆ మెషినరీని కూడా ముందే చెక్ చేసుకోవడం జరిగింది. వర్షాలు బిగినే ముందే చెక్ చేసుకోవడం జరిగింది. అందుకని అన్నీ పనిచేస్తున్నాయి కాబట్టి ఎలాంటి ప్రాబ్లము ఇది లేదు. మేము సన్నద్ధంగా ఉన్నాం. ఇటు మొత్తం మీద కూడా ఇటు భారీ వర్షాలు నేపథ్యంలో ఇటు నెల్లూరు నగరానికి సంబంధించి ఎలాంటి వర్షాలు కురిసినా కానీ ఇక్కడ ఉన్నటువంటి అధికార యంత్రాంగం కూడా పనిచేస్తుందని చెప్పి ఎలాంటి ముందస్తు చర్యలు కూడా తీసుకున్నామని చెప్పి కమిషనర్ సూర్య తేజ చెప్తున్నటువంటి పరిస్థితి. కెమెరామ్యాన్ మనోజ్తో సురేంద్ర, బిగ్ టీవీ, నెల్లూరు.